มื้อนี้ก็ตื่นตั้งแต่ตี 4 ครึ่ง ลุกขึ้นมาเฮ็ดกับข้าวเตรียมใส่บาตร โมก็เฮ็ดข้าวต้มทรงเครื่องมาใส่บาตร โม น้องเพลงกับยายทวดก็มานั่งท่าใส่บาตรเนาะ พระที่เพิ่นมาบิณฑบาตก็สิบ่แม่นพระที่เพิ่นอยู่หน้าวัดเนาะ เพิ่นก็สิอยู่วัดป่า อยู่ไกลแหน่จักหน่อย ก็สิเป็นวัดเดียวกันกับที่โมเพิ่งไปเฮ็ดโรงทานมา ข้าวต้มที่โมเฮ็ด โมก็สิเฮ็ดใส่หม้อใหญ่ๆ หม้อหนึ่งให้เพิ่นเลย มื้อต่อมาเพิ่นก็สิเอาหม้อมาคืนเนาะ เพิ่นก็สิมีคนขับรถจอดท่าเพิ่นเป็นระยะระยะ เพิ่นบิณฑบาตแล้ว และเพิ่นก็สินั่งรถกลับเนาะ เพราะว่าวัดที่เพิ่นอยู่อะ มันก็อยู่ไกลพอสมควร น้องเพลงเพิ่นมักใส่บาตรอยู่แล้ว เพิ่นก็ตั้งใจใส่บาตรเนาะ โมตื่นตั้งแต่ตี 4 ครึ่ง น้องเพลงก็ตื่นนำ ถ้าโมรู้สึกโตลุกยามใด น้องเพลงเพิ่นก็สิลุกตามโมทันทีเลยเด้ทุกคน เพิ่นก็สิมานั่งเฝ้าแม่เฮ็ดกับข้าว บอกให้เข้าไปนอนกับยายทวด เพิ่นก็บ่ไป แต่เพิ่นก็บ่งอแง บ่ยากอิหยังเด้ ขอแต่ว่าได้นั่งเบิ่งแม่เฮ็ดอิหยังก็พอ ขณะนี้ก็สิเป็นเวลา 6 โมงเช้าเนาะทุกคน เพิ่นก็สิมาเช้าแหน่จักหน่อย ปกติพระเพิ่นสิมีสามรูปเนาะทุกคน มื้อนี้มาแค่สอง แถวบ้านโมที่โมใส่บาตรนี่ก็สิเป็นข้าวเหนียวเด้อ นอกจากสิเฮ็ดข้าวต้มใส่แล้ว เฮาก็สิใส่ข้าวเหนียว แล้วก็ขนมของน้องเพลงอีก เพื่อนบ้านที่อยู่ใกล้เคียงกันเพิ่นก็สิมาใส่นำกัน ถือว่าได้เฮ็ดบุญร่วมกันเนาะทุกคน เกิดชาติหน้าสันใดก็สิได้เป็นเพื่อนบ้านกันอีกประมาณนั้น ใส่บาตรแล้วแหละ พระเพิ่นก็ให้ศีลให้พร น้องเพลงเพิ่นก็ตั้งใจยืนนิ่งเลย พอเฮาใส่บาตรเรียบร้อยแล้วเนาะ เฮาก็สิไปวัดกัน โมก็สิเตรียมข้าวต้มอีกหม้อหนึ่งไปวัด แล้วก็ขนมติบข้าว น้องเพลงเพิ่นก็สิไปนำ เพิ่นก็เตรียมขนมติบข้าวประจำโตเพิ่น เพิ่นก็สิบ่เคยเบื่อเลยเด้ทุกคนว่าสิไปวัด แค่บอกว่าไปวัดเพิ่นก็สิไปทันที เฮาก็เด็ดดอกไม้หน้าบ้านไปนำ เอาไปใส่ขันกะย่องเนาะ ขันกะย่องนี่เพิ่นก็สิเอาถวายพระพุทธรูป แถวบ้านโมเอิ้นขันกะย่อง แต่บ่แน่ใจว่าแถวบ้านทุกคนสิเอิ้นหยัง อันนี้ก็สิเป็นต้นโพธิ์ประจำหมู่บ้านเด้ทุกคน ต้นโพธิ์อันนี้ก็สิมีอายุประมาณเกิน 100 ปีแล้วแหละ เพราะว่าโมเกิดมาตั้งแต่รุ่นพ่อรุ่นหยัง เพิ่นก็เกิดมาเพิ่นก็เห็นแล้วนะต้นโพธิ์อันนี้ เพิ่นก็เลยสร้างหมู่บ้านนี้ขึ้นมา ชื่อว่าหมู่บ้านโพธิ์หมากแข้ง หมากแข้งนี่ก็สิเป็นภาษาไทยเอิ้นว่ามะเขือพวงเด้อทุกคน คนที่เพิ่นตั้งหมู่บ้าน เพิ่นเห็นต้นโพธิ์กับต้นหมากแข้งอยู่ใกล้กัน เพิ่นก็เลยตั้งชื่อหมู่บ้านว่าโพธิ์หมากแข้ง จนมาฮอดทุกมื้อนี้ พอไปวัดรับศีลรับพรแล้วก็ย่างเมือบัดนี้ หมาเพิ่นก็ซื้อข้าวปั้นเนาะทุกคน เป็นหมาเพื่อนบ้าน หมาแม่ใหญ่สัง ยายทวดเพิ่นก็นึ่งข้าวก่ำไว้ให้กิน น้องเพลงเพิ่นอินกับการไปวัด เพิ่นก็กำลังแผ่เมตตาให้ปลาแดกเนาะทุกคน เป็นตาอยากหัวอยากหัว ปลาแดกอันนี้ก็ยายทวดเพิ่นเตรียมสิมาเฮ็ดหมกปลาแดกเนาะ เพราะโมบอกยายทวดว่าอยากกินหมกปลาแดกกับนึ่งหน่อข่า พอแต่เว้าบ่โดนเนาะ เพิ่นก็เฮ็ดให้เลยทันที ยายทวดเพิ่นก็สิใส่หอมแดง ใส่บักเผ็ด แล้วก็โปะปลาแดกลงไป ปลาแดกก็สิตอนใหญ่ๆ แหน่จักหน่อยเนาะทุกคน มันจั่งสิบ่เปื่อย ปลาแดกอันนี้ยายทวดเฮ็ดเอาเด้นี่ อยากสิบอกว่าแซ่บแซ่บ โมมักหลาย ปลาแดกฝีมือยายทวด แล้วก็ลวกหน่อข่ามากินกับเนาะ เข้ากัน เข้ากัน แล้วก็ตำแจ่วพริกป่นเนาะ โมก็บ่ได้ถ่ายตอนตำแจ่วพริกป่น เบิ่งน้องเพลงเพิ่นก็สิกุมใส่เสื้อยายทวดเนาะ กุมพลิกไปพลิกมาอยู่ ใส่บ่ได้จักเทื่อ เพิ่นก็เลยเอิ้นแม่ไปซอยใส่ นี่ พอยายทวดเฮ็ดหมกปลาแดกแล้วแหละ โมก็เอามาปิ้งเลยบัดนี้ พอมันสุกแล้วมันก็สิหอมใบตอง หอมถ่านจั่งซี้ อุ๊ย แค่เห็นแล้วก็อยากเอาข้าวเหนียวมาจ้ำอีกเนาะ น้องเพลงเพิ่นก็อาสามาซอยแม่ปิ้ง จับไปจั่งซั้นแหละทุกคน ว่าแต่แม่เฮ็ดอิหยังก็อยากเฮ็ดนำ ปลาแดกเฮามันก็สิมีกลิ่นหอมแล้วนะทุกคน โอ้ย อยากกินแล้วบัดนี้ ขอโตไปนึ่งหน่อข่าก่อนเด้อทุกคน มาเด้อทุกคน มากินหมกปลาแดกกับลวกหน่อข่านำกัน